조금 더 올라가야 돼요. 자, 저희 최대한 이쪽으로 쭉 올라오시고요. 머리 한번 올려주세요. 됐습니다. 평소에 상리 쪽에 아픈 데 있었어요? 네, 목이요. 뒷목 한 번씩 엄청. 일장 지나갔어요. 네. 머리 한번 들게요. 내주시죠. 이거 하다가 머리 찝히거나 이럴 수 있거든요. 찝혀서 너무 아프면 말해주세요. 꼭. 그리고 목이 좀 아플 수 있습니다. 손잡이는 무슨 잡이에요? 네. 편두통 이런 거 있어요? 네, 한 번씩. 한 번씩 있어요? 그 편두통 올 때 혹시 위치가 있나요?